හිතන්න මේ වෙලාවේ ஒரு விஷயம் சிந்திங்க பொழுது ඒ කාන්තාව එදා මොරගසද්දී அந்த பெண் அன்று கூக்குரலிட்டால் අය කොච්චර වේදනාත්මක මොරගසන්නද அவள் எவ்வளவு வேதனையோடு கூட මේ උදෑසන ඔබ මොරගසන්න ලෑස්තිද ඔබ இந்த காலை வேளையில் கூக்குரட ஆயத்தமா මේ ප්‍රශ්නට පිළිතුර ඔබ වහන්සේ මට දෙන්න යනවා இந்த பிரச்சனைக்கு பதில் நீர் கொடுக்க போகிறீர் ඔබ වහන්සේ මට එළිදරව් කරනවා நீர் வெளிப்படுத்த போகிறீர் ස්වාමිනේ ඒකට මම ලෑස්ති அதுக்கு நான் ஆயத்தம் ஆண்டவரே ඒකට මම ලෑස්ති அதுக்கு நான் ஆயத்தம் ඒ සම්බන්ධතාව ගොඩනගන්න මම ලෑස්ති ස්වාමී தொடர்பை கட்டில் பண்ண நான் ஆயத்தம் ස්වාමී මට සමාවෙන්න என்னை மன்னிப்பீராக සමාවෙන්න மன்னிப்பீராக අඳුරේදී සිටි විට ஆ இருளில் வாழ்ந்த பொழுதும் ස්වාමීනි මම අඳුරේ ඉවචර කාල ගමන් කරේ ஆப்பா இவ்வளவு நாள் இருளோடு අප කිතුණුවෙක් කියලා මම අඳුරේ ගමන් කරේ குசுமனா இருந்து இருளிலே பயணித்து ඔබ விட்டேன் කිතුණුවෙක් කියලා ඒ සම්බන්ධතාවය බිඳගෙන ගමන් කරේ குசுமன தொடர்பை உடைத்துக் கொண்டு பயணித்து விட்டேன் තමන් කැමැති සම්බන්ධතාවය පමණයි நான் விரும்பின தொடர்பை අන්න மாத்திரமே සමග ප්‍රතික්ෂේපයෙන් මට තිබුණා மற்ற புறக்கணிப்போடு வேலை செய்து விட்டேன் ස්වාමීනි මට සමාව වෙන්න என்னை மன்னிப்பீராக ස්වාමීන් වහන්සේ ඔබ මේ වෙලාවේ පැහැදිලිවම මේ දේ ප්‍රකාශ කරන්න தெளிவாய் இப்போது அவருக்கு சொல்லுங்க நீங்க ඔබගේ හිතෙන්නේ ඔබගේ මුඛේ ප්‍රකාශ කරන්න உங்களுடைய வாய்களை திறந்து நீங்க ஆண்டவரை பார்த்து ස්වාමීනි சொல்லுங்க මම සමාව දෙනවා அப்பா நான் மன்னிப்பை கொடுக்கிறேன் මාව අන්න අයට මම සමාව දෙනවා மற்றவர்களை மன்னிக்கிறேன் ස්වාමීනි මගේ ඒ සමාව දීම තුලින් මගේ වාචනය විශාල වෙනවා அப்பா அந்த மன்னிப்புடைய பாத்திரம் பெரிதாகிறது අද விசுவாசம் ඔබගේ වාචනය කුඩා වෙලා තියෙනවා இன்னொரு பாத்திரம் சிறிதாக இருக்கிறது අද ඔබගේ වාචනය හැකිලිලා இன்னொரு பாத்திரம் சுருங்கி போய் இருக்கிறது ඒකට යමක් වැටෙන්න බැරුව හැකිලිලා அது ஒன்றும் கீழே விழுந்து விட முடியாதபடி சுருங்கி போய் இருக்கிறது අපි හැමෝගේ මට සමාව වෙන්න எல்லாரும் சொல்லுங்களே மன்னிப்பீராக සමාව වෙන්න மன்னிப்பீராக සමාව වෙන්න மன்னிப்பீராக ස්වාමිනේ මම අනිත් එක්කෙනා කරපු වරද ගැන සමාව වෙන්න மற்றவர் செய்த தவறை குறித்து மன்னிப்பீராக අනිත් එක්කෙනාට දොස් ගැන මට සමාව වෙන්න மற்றவர் பார்த்து இயேசுவினை மன்னிச்சிடுங்க එයා පාව දීම ගැන මට සමාව දෙන්න அவரை காட்டி கொடுத்து என்ன එයා மன்னிச்சிடுங்க සුළු කිරීම ගැන මට සමාව දෙන්න அவர்கள் தாழ்த்தி எண்ணிட்டு மன்னிச்சிடுங்க ස්වාමිනේ ඔබගේ සමාව මට දෙන්න அப்பா அவருடைய மன்னிப்பு ඔබට දෙවියන් වහන්සේ මුඛයක් දීලා තිබෙනවා தேவனோட வாயை கொடுத்து ඔබට දෙවියන් වහන්සේ ශබ්දයක් දීලා தேவனோட තිබෙනවා சத்தத்தை கொடுத்திருக்கிறாரு ඔබට දෙවියන් වහන්සේ යාඥා කරන හැකියාවක් දීලා தேவனோட තිබෙනවා ஜெபிக்க திறனை ඔබ கொடுத்திருக்கிறாரு වහන්සේට කියන්න මේ උදෑසන ඔබගේ වාචනය විශාල කරගන්න அந்த பாத்திரத்தை பெரிதாக்கி கொள்ளுங்கள் சொல்லுங்கள் ஆண்டவரே. ඔබගේ වාචනය කුඩා වෙන්න ඔබ වහන්සේගේ වැගිරීම කුඩා වෙන්න ஒரு යනවා பாத்திரம் சிறிதா இருக்கும்போது ஊற்றுகிற காரியம் சிறிதா இருக்க ඔබගේ போகுது. වාචනය විශාල වෙන්න උන්වහන්සේගේ වැගිරීම නොනවත්තාද වෙන්න ஒரு යනවා பாத்திரம் பெரிதாக அவர்கள் கொடுக்கிற காரியம் இணை விடாது இருக்க போகிறது ස්වාමිනී සමාවෙන්න மன்னிப்பீராக ස්වාමී අනිකාන්ත එක්ක තිබෙන ඒ මහා ස්වනස වේදනාකාරී තිත්ත හදවත් මම ඇයට සමාව දෙනවා ස්වාමී அப்பா மற்றவருக்கு மகா பெரிய கசப்பின் உள்ளங்களை மன்னிக்கிறேன் ஆண்டவரே. ස්වාමිනේ ඒක මගේ වරදයි அது என்னுடைய தவறு ராஜா මගේ அது අඩුපාඩුකමයි என்னுடைய குறைவான මගේ දුර්වලකමයි என்னுடைய பலவீனமான ස්වාමී ඇයට මම සමාව දෙනවා அவர்களை மன்னிக்கிறேன் ඇයට මම බොහෝ වචන කිව්වා அவர் அநேக வசனம் ඇයට சொல்லிட்டேன் මම බොහෝ ප්‍රතික්ෂේප කරලා அவர் ලැබුවා அநேகமா புறக்கணிச்சு விட்டேன் ස්වාමිනේ ඒ මගේ වරදයි அது ස්වාමී என்னுடைய தவறு ஆண்டவரே ස්වාමිනේ මට සමාව என்னை වෙන්න மன்னிப்பீராக ශුද්ධාත්ම නාසිතට දෙන්න பரிசுத்த ஆவிக்கு இடம் கொடுங்க ඔබගේ වාචනය පිරිසුදු කරන්න උන්වහන්සේට ඉඩ உங்களோட දෙන්න பாத்திரமெல்லாம் பரிசுத்தப்படுத்த இடம் கொடுங்க උන්වහන්සේගේ යන්න දොර වහගන්න அவர் சொன்னா செல்லுங்கள் அறையை கதை மூடுங்க උන්වහන්සේ ආරම්භ කරන්න උන්වහන්සේම ගනුදෙනුව ஆரம்பிங்க அவருடைய கணக்கிடும்படியாய் ගනුදෙනුව ආරම්භ කරන්න கணக்கிடுதல் ஆரம்பிங்க ශුද්ධාත්ම නාසිතට කියන මේ වෙලාවේ මාව පුරවන්නද பரிசுத்த ஆவிக்கு சொல்லி நிரப்புவீராக එදා තෙල් වැගුරුනාසේ මාව පුරවන්න அந்த எண்ணெய் ஊற்றப்படுத்த கொண்டு ඒ நிரப்புவீராக තෙල් ඔබ ජීවත් කරන්න යනවා அந்த எண்ணெய் உங்களை ஜீவி ඒ තෙල් ඔබ ආරක්ෂා කරන්න அந்த යනවා எண்ணெய் உங்களை ඒ பாதுகாக்கிறது තෙල් ණය ගෙවන්න යනවා அந்த எண்ணெய் கடன்களை செலுத்த ඒ போகிறது. තෙල් ඔබ ජීවත් වෙන්න அந்த යනවා எண்ணெயால் ஜீவிக்க போகிறீர்கள் රබෂිකබක්කබී කරන රබෂිකබක්කබරන මේ කාලය අරන් උන්වහන්සේගේ අභියසට යන්න කාලය ගැන හිතන්න එපා நேரத்தை குறித்து சிந்திக்காதீர்கள் උන්වහන්සේගේ අභියසට යන්න
சமூகத்தை நோக்கி செல்வோமா? වහන් ඔබගේ සියලු දොරවල් වසන්. எல்லா வாசல்களை மூடுங்க. ස්වාමීන් වහන්සේ යාඥා කරනවා මේ